สบายดี สวัสดีครับ พี่น้องฝั่งไทยฝั่งลาว และพี่น้องในต่างแดนทุกท่านที่ให้เกียรติรับชมเช่นเคยนะครับผม วันนี้บ๊อบก็ว่างๆ เนาะ วันอาทิตย์ไปซอยอ้ายฮุบข้าวแล้วก็ตีข้าวนั่นเองพี่น้อง ผู้ใดว่างมาซอยนำเด้อ อันนี้แหละที่ชีวิตที่แท้จริง บ่แม่นสิ่งอื่นที่แบบ บ่แม่นสิ่งที่แบบสร้างภาพหรือนู่นนี่นั่น เป็นชีวิตจริงแท้แน่นอนครับ เคยปฏิบัติกันมาตั้งแต่โบราณนะครับ ถ้ามีเงินไขเพียงพอก็จะแบบจ้างรถเขาเจ้ามาโม่ก็โอเคอยู่ แต่ว่างบมันบ่เพียงพอก็เลยแบบใช้แฮงคนนี่แหละดีกว่าเนาะ มันก็ประหยัดงบอีก แล้วก็เงินส่วนนั้นเราจ้างเขาหั่นเอาไปใช้จ่ายในชีวิตประจำวันมันจะดีกว่าเนาะทุกคนเนาะ จั่งใดก็ผู้ใดว่างๆ ก็มาซอยนำเด้อครับ ไปกันเลยครับ มื้อนั้นไปเกี่ยว มื้อนี้ก็คือตีข้าวเนาะทุกคน ก็คือไปตัดตอเฟืองน่ะ หลานชายกับอ้ายตัดตอเฟืองออก แล้วก็จากนั้นก็เอากะลามาปูใส่ หรือว่าผ้าบัด เอาผ้าบัดมาปูใส่ แล้วก็จักหน่อยก็สิไปเหาะข้าวเนาะ มาไว้ที่เดียวกันนี่ แล้วก็สิตีด้วยมือนะครับ แบบโบราณเลยครับ เพราะว่าสิเอาจักรมาโม่มันก็บ่หลาย มันก็ได้น้อยหนึ่งซื่อๆ ก็บ่พอสิแบบเอาจักรมาโม่ดอกเนาะ เฮ็ดเวียกมื้อนี้มื้อสุดท้ายแล้ว มื้ออื่นก็ไปโรงเรียนเด้อ ผู้ใดว่างก็มาซอยนำแหน่ครับ ไปทุกคน ซอยคนข้าวนะครับ เดี๋ยวมาตีข้าวด้วยกันนะครับ ใส่สอบนี่ครับ มื้อวันศุกร์ลาพักซอยอ้ายเกี่ยวข้าวแล้ว มื้อวันเสาร์ไปซอยเพื่อนอยู่บ้านนาโม่ข้าวเนาะ มื้อวันอาทิตย์เสาร์มื้อนี้ก็ไปฮุบข้าวซอยอ้ายคือเก่า ฮุบข้าวแล้วก็สิตีเอาแบบโบราณเลยครับ ใส่โต๊ะแป้นแล้วก็ตีใส่มือนี่ล่ะ บ่ได้จ้างดอก ถ้าสิจ้างรถเขาเจ้ามาโม่มันก็เสียงบประมาณหั้นนะ ข้าวก็บ่ได้หลายปานนั้น เพราะว่าเป็นนาน้ำห้วย บ่แม่นนาใหญ่ๆ นาชลประทานคือเขาเจ้า ปีหนึ่งก็ประมาณ 10 ปลายสอบประมาณนี้ มันก็บ่ได้หลายดอก มันมีหนูกินเด้ บ่แม่นนากว้างนาท่ง มันแค่นาน้ำห้วยน้ำฮ่องแบบเนี้ย มันน้อยๆ แบบเนี้ย แล้วก็มันติดกับป่าแบบนี้เนาะ มันมีหนูมากิน ได้ก็ได้ดำเล็กดำน้อย อันนี้ก็คือหลานชายคอนนั่นเองพี่น้อง ก็คือเรียนจบแล้วก็บ่มีงานเฮ็ด มาอยู่บ้านซอยพ่อซอยแม่เฮ็ดเวียกเฮ็ดงานนี่ล่ะ เพราะว่าผู้กกหั่นไปเฮ็ดงานอยู่ไทย แล้วก็อีกผู้หนึ่งหั่นก็ไปหาเฮ็ดงานอยู่ลาว แล้วก็ผู้หญิงผู้หนึ่งก็ไปเฮ็ดงานนำน้องดาวอยู่กรุงเทพฯ พู้นนะ ไปอยู่ร้านอาหาร ออกจากบ้านเพื่อไปหาเงินหางาน เพราะว่าย้อนความจนนั่นแหละ เฮ็ดให้คนเฮาแบบดิ้นรนเพื่อความอยู่รอด ทางหลังก็ปะให้พ่อแม่อยู่ ให้พ่อแม่เฮ็ดเวียกเฮ็ดไร่เฮ็ดสวนแบบเนี้ย ลูกๆ หลานๆ ก็ไปหาเงินกันทั้งนั้น ถ้าบ่หามันก็ยากคักแหละสมัยนี้เนาะ บ่มีเงินมันก็อยู่ลำบาก เพราะว่าบ่ว่าแต่ชีวิตประจำวัน การกินการอยู่ เจ็บเป็น เสื้อผ้าอะไรทำไมก็ใช้เงินทั้งนั้นเนาะ ถ้าบ่มีเงินในชีวิตประจำวันมันก็ฝืดเคือง มันก็ยุ่งยากลำบากหั้นล่ะ อันนี้แหละความจนเฮ็ดให้คนเฮาแบบต้องดิ้นรนทนสู้เพื่อความอยู่รอดนั่นเองเนาะ มาเด้อ ผู้ใดว่างก็มาซอยบับคนข้าวนำแหน่ คนแบกข้าวมาไว้หม่องเดียวกัน แล้วก็ให้มันได้หลาย ให้มันแล้วหมดแล้วก็ตีเนาะ แต่ว่าอ้ายตีผู้เดียว บับกับหลานชายคนสองคนครับ แบบนี้ละ เฮ็ดนาแบบโบร่ำโบราณ มันยากเนาะ เทียบกันบ่ได้เด้ ขนาดนิ้วมือเฮาก็ยังบ่เท่ากัน ชีวิตคนเฮาก็คือกันหั้นละ ผู้ใดมีต้นทุนมีอิหยังมันก็สะดวกสบายหั้นละ ต้นทุนเฮาน้อยก็ค่อยเฮ็ดค่อยไป แล้วยามใดก็เอายามนั้นหั้นละ ใส่สอบแบก ป๊อ ขายขนาดเลย โชคดีมื้อนี้แบบมันฟ้าบ่แดด ฟ้ามืดครึ้มทั้งวันเลย แล้วก็หนาว อากาศหนาว บ่ได้ร้อนคือมื้อวันเสาร์อะ มื้อวันอาทิตย์มื้อนี้ดีขนาดเลย ถ้าบ่แม่น โอ้โห อยู่บ่ไหวเลย เพราะบับก็บ่มีหมวกแหน่ ใส่แต่กุ๊บ แบกข้าวแล้วมันแบบยุ่งยาก เกะกะอยู่ แต่ก็อดทนสู้หั้นละ เวียกส่ำนี้ก็ชิวๆ เวียกงานอันใดก็เฮ็ดได้เบิด ยกเว้นเรื่องหัวใจ บ่เคยได้ผลสำเร็จจักเทื่อเลย มาทุกคน มาซอยบับคนข้าวเด้อ คนใส่สอบแล้วก็แบกไปตีพู้นเนาะ ตีแบบโบราณคือสมัยแต่ก่อน เพราะว่าบ่มีจักรโม่ มีจักรโม่แต่บ่มีเงินสิจ้างเขาเจ้าหั้นนะ และมันก็อีกอย่างมันก็มีน้อย มันบ่มีหลายเนาะ มีน้อยหนึ่งคือ ผู้ใดว่าว่างมาซอยนำเด้อ อันนี้แหละที่ชีวิตจริง บ่แม่นสิ่งที่แบบสร้างภาพนู่นนี่นั่น บ่แม่น ชีวิตจริงๆ เนี่ย ชีวิตแท้เนี่ยนะ ที่เฮ็ดมาตั้งแต่อดีตฮอดปัจจุบัน ก็คือเป็นนาอ้ายนะครับ บ่มีไฮ่บ่มีนาครับ อยู่คือเทวดาเดินดินนี่แหละ ก็แค่ไปซอยอ้ายซื่อๆ อยู่ซื่อๆ มันก็บ่เป็น มันต้องมีเวียกเฮ็ด ต้องเฮ็ดเนาะ มาเด้อทุกคน ถ้าจะเก็บวันไหน มา มา ซอยกันเด้อทุกคน ซอยบักนี่ ฮ้อนเด้อมื้อนี้ อากาศฮ้อนครับ เอามาใส่สอบหลายๆ โลด นี่แหละวิถีชีวิตชาวไร่ชาวนา หลังสู่ฟ้าหน้าสู่ดิน เด้อ ซอยกันแบกนี่ พี่น้อง อันนี้วิธีการแบกข้าว โอ้ โย โย ถ่ายเอาคือโย โย ถ่ายคือโย ก่อน ก่อน โย จองกัน โอ้ย คายทุกคน ไป เด้อ มื้อนี้มาซอยบ่าวคอนมาโฮบข้าวเด้อ มาซอยกันเด้อพี่น้อง เฮ้ย โฮบเลยไหม หลานชายบับครับ ว่างงานครับ อยู่บ้าน เลี้ยงงัวเลี้ยงแบะ อันนี้วิถีชีวิตของคนบ้านนอกคอกนาครับ ทำมาหากินแบบนี้ครับ เพื่อความอยู่รอดนั่นเองครับ นาก็แบบเป็นนาน้ำห้วยนะครับ มันบ่แม่นนาน้ำเมืองครับ เออ บ่แม่นนาชลประทานครับ นาน้ำห้วยก็คือจากน้ำห้วยและธรรมชาติ แล้วแต่ปีครับ ใส่หลายๆ โลด เอา ผู้ใดว่างๆ ก็มาซอยหลานชายได้เด้อ หลานชายอยู่เฮือนยังผู้เดียว อีกสองคนก็ไปหาเฮ็ดงานคือกันครับ ลูกหลายคน แต่หากคนสิเฮ็ดงานเนี่ยบ่มีหรอก ปัจจุบันก็ได้ บางคนว่าเอาลูกหลายสิสบาย มันบ่แม่นอย่างที่คิดอย่างที่เว้าเด้อ ใหญ่มาผู้ใดก็ต่างคนต่างไปหั่นแหล้ว ยกเว้นที่ว่าพ่อแม่แบบรวยมีนั่นมีนี่ เออ นั่นลูกอยากอยู่ดู พ่อแม่แบบเป็นคนธรรมดาเนี่ย ลูกๆ ผู้ใดก็บ่อยากลำบากอยู่นำเด้ ผู้ใดก็อยากไปทางไผทางมันก็ได้ ซอกหาคนเฮ็ดงานเฮ็ดเวียกก็บ่มีแล้ว อ้าว ยก ง่าย โอ้ เก่งขนาด สู้ชีวิต อย่าคิดจะท้อ โอ้ ตีแบบนั้นนะครับทุกคน นั่น ใส่ไม้แป้น ทำเป็นโต๊ะแบบนั้นนะ โต๊ะไม้แป้น แล้วก็ตีแบบโบราณแบบนั้นนะครับ นี่แหละที่ชีวิตแบบดั้งเดิมนะครับ ใครไม่เคยผ่านจุดนี้ก็ยังไม่รู้ความลำบากหรอกครับ ปรับผ่านมาทุกเรื่องราวในชีวิตนะครับ ไม่ว่าจะดีหรือเลว ไม่ใช่ ไม่ว่าจะดีหรือพบความยุ่งยากอะไรก็อุปสรรคนานา อุปสรรคที่เข้ามาในชีวิตก็ผ่านเข้ามาเยอะแยะนะครับ มื้อนี้เวียกเฮาน่าจะแล้วไวนะ เพราะว่ามาเพิ่มอีกสองคนก็คือน้องกิ๊กกับเอื้อยไพนั่นเองครับ ตอนนี้เอื้อยไพกับอ้ายจันทร์สมรสองคนเขาเจ้าตี แล้วก็บ่าวคอนกับน้องกิ๊กเฮาสามคนพากันโฮบข้าวมาไว้อยู่นี่ให้มันแล้วหมดเนาะ เพราะว่าพู้นยังทางใต้พู้นนะ มีสามสี่ไฮ่ สิพากันโฮบมาไว้ โฮบมาไว้หม่องนี้ครับ ถ้ามีหลายคนก็สิดีอยู่ดอก ซอยกันผู้ละไม้ผู้ละมือแป๊บเดียวก็แล้วไว แต่มันยากซ่านิดนึง เพราะว่าเฮาใช้แบบแฮงของเฮาเนาะ บ่ได้ใช้จักรอิหยังทั้งนั้น ใช้แบบโบราณโบราณเลย เอาข้าวตีเอา ตีเอาแบบเนี้ย ผู้ใดยังบ่เคยผ่านยังบ่ฮู้เลยว่าลำบากส่ำใดนะทุกคน แต่ก็ทนเอาเนาะ เพราะว่าชีวิตของเฮาอะ ต้นทุนมันบ่เท่ากัน ก็คือกับนิ้วมือเนาะ ยังมีสั้นมียาวบ่เท่ากันเลย ถ้าสิเปรียบเทียบคนอื่นมันก็เฮ็ดให้เฮาต่ำต้อยน้อยใจนะครับ แล้วก็บ่มีเรี่ยวแรงในการจะสู้ต่อไปนั่นเองเนาะ จั่งใดก็สู้ๆ ให้กำลังใจตัวเองเสมอว่าสักวันหนึ่งเฮาต้องประสบผลสำเร็จ ถ้าเฮ็ดบ่ถึงสูงสุดก็ให้มันปานกลางก็โอเคอยู่เนาะ เก็บเกี่ยวข้าวนาเสร็จเป็นที่เรียบร้อยแล้ว ต่อไปก็คือไปฮุดข้าวไฮ่นะทุกคน ผู้ใดว่างมาซอยฮุดข้าวไฮ่นำแหน่เด้อ ข้าวไฮ่กินแซ่บอยู่เด้ รสชาติมันจะแซ่บกว่าข้าวนา มันจะเหนียวนุ่ม แล้วก็มีกลิ่นหอมอะ ถ้าผู้ใดมา สิพากินข้าวใหม่อยู่ดอก ช่วงนี้กินกับอิหยังก็แซ่บเนาะ ข้าวใหม่ก็ได้ มื้อนี้โชคดีอย่างหนึ่งก็คือ ฟ้ามืดครึ้มทั้งวันเลย บ่มีแดด บ่ฮ้อน ย้อนว่าเทวดาสงสารเฮาบ่จัก ก็คือว่าล่ะเนาะ พวกเฮาโฮบข้าวเสร็จเป็นที่เรียบร้อยแล้วเด้อ แล้วก็ตอนนี้ก็คือถึงนาทีแบบจะเข้าไปเปลี่ยนเอื้อยไพในการตีข้าวนั่นเองครับทุกคน มาเด้อ ซอยตีข้าวทุกคน ตีแบบนี้แหละ ทำงานครับ บ้างมาซอยตีเลยเด้อ ใครบ่เคยตีแบบนี้มาลองเบิ่งเด้อ มาซอยกันพี่น้อง เมื่อยอยู่เด้ ไปเวียกซุมื้อ บ่ได้พักเด้พี่น้อง วันศุกร์ก็ไป วันเสาร์ก็ไป วันอาทิตย์ก็ไป หลังจากที่ตีเสร็จเป็นที่เรียบร้อย ตอนนี้ก็คือหวีนะครับ หวีมันออกลีบมันครับ แล้วก็เอาเมล็ดที่มันเต่งตึงไว้ครับ หวีหรือว่าฟัด หวีหรือว่าฟัดเนาะ ฟัดให้มันออก อันนี้เอิ้นการหวีนะ การฟัดใส่กระด้งนะ อันนี้ก็คือหวีนะครับ ใช้หวีใหญ่ หวีแบบนี้ครับ สมัยโบราณก็จะแบบนี้นะครับ แต่ฝั่งไทยปัจจุบันมันบ่มีแล้ว มันยังมีอยู่ฝั่งลาวนะครับ โดยเฉพาะอยู่เขตบ้านนอกนะครับ ที่แบบ ทางรถมันมาไปบ่ฮอดอะนะ มันมาบ่ฮอดจอดบ่ถึงอะนะ ก็เลยแบบเฮ็ดแบบดั้งเดิมนี่แหละครับ ก็ต้องใช้เวลาแหน่จักหน่อย มันก็บ่ได้ไวหยังดอก แต่บ่าววีบ่เป็นเด้ ลองแล้วแบบฟาด วีแบบมันวีหั้นไปฟาดถืกเข้าอะนะ เข้าปิวออก เฮ็ดบ่เป็น ยอม อันนี้ก็ได้ เอาล่ะ สำหรับทริปโฮบเข้าแล้วก็ตีเข้าก็สิ้นสุดลงเท่านี้นะครับทุกคน ยังไงก็ขอบคุณทุกๆกำลังใจ ทุกๆการติดตามจากพี่น้องไทยลาวและพี่น้องในต่างแดนด้วยนะครับ ยังไงก็ขอให้ทุกท่านจงประสบผลสำเร็จในหน้าที่การงานนะครับผม สุดท้ายนี้ขอกล่าวคำว่าสบายดีและสวัสดีครับผม บ๊ายบาย